ట్రైన్లో ఉజు ఏ విధంగా చేయాలో తెలుసుకుందాం. ఇక్కడ వాష్ బేసిన్ ఉంటుంది కదా అద్దం ముందర, అంటే ఈ పక్క టాయిలెట్స్, ఇక్కడ పోకూడదు. ఈ విధంగా ఒక 1/2 లీటర్ ప్లాస్టిక్ బాటిల్ తీసుకోవాలి. లీటర్ అయితే ఇందులో మునగదనమాట, 1/2 లీటర్ బాగుంటుంది. ఇప్పుడు మిస్వాక్ కూడా చేయొచ్చు. కుళ్ళి ముందుగా మగం కడుక్కోవాలన్నమాట. ఇప్పుడు కుడి చెయ్యి, ఇప్పుడు ఎడమ చెయ్యి, ఇప్పుడు మసాజ్ చేయాలి. కాలు కడిగేటప్పుడు ఇట్లా ఈ విధంగా మూల కడుక్కోవాలన్నమాట. చాలామంది దీని మీద పెట్టే వాళ్ళు ఇబ్బంది పడతారు కాబట్టి ఈ విధంగా కింద పక్క కడుక్కుంటే చాలా నీళ్ళు వెళ్ళిపోతాయి అన్నమాట. అంటే ప్రజలకు కూడా ఇబ్బంది కలగకూడదు. ఇక్కడ ఉజు మంచిది ట్రైన్లో.